이제 팔자 쪽 할 건데 필러는 싫으시다고 해서 콜라겐 주사가 있어요. 지금 한국에서 가장 좋은 콜라겐 주사는 레디어스라고 하는 제품인데 볼륨감도 제법 있고요, 이물감도 없고 굉장히 좀 편안하게 시술 받을 수 있다는 게 장점이에요. 그래서 그걸로 해서 꺼진 부분 살짝씩 제가 좀 메꿀게요. 이렇게 하고 이제 마지막으로 스킨 부스터 할 건데, 기본적으로 이제 더마톡신 스킨 보톡스는 들어갈 거고요. 그거 외에 이제 벨로테로라는 독일에서 만든 스킨 부스터가 있어요. 벨로테로 리바이브라고 하는 건데, 요게 이제 홍조에 굉장히 좋아요. 볼 쪽에 약간 붉게 이렇게 올라와 있는데, 이런 것들이 이제 보통 혈관 확장이 생기거든요. 이게 이제 글리세롤을 함유하고 있어서 염증을 좀 억제하고 이런 홍조를 좀 잡아주는 효과가 있어요. 결이 잡히고 환해지는 느낌이 드실 거고요. 볼 위주로 해서 그거 조금 맞으실게요. 이렇게 하고 나면 전체적으로 좀 피부 탄력 올려주고, 동시에 진정 그리고 붓기 관리도 해줄 수 있는 코레지라는 장비가 있어요. 이걸로 이제 마무리 관리 좀 하실 거예요.